హాయ్ ఫ్రెండ్స్, ఈరోజు ఒక రింగ్ టోన్ బీజిఎం మీద వీడియో ఎడిట్ చేసిన ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి మీరు కూడా చూడండి, చూస్తే మీకే నచ్చుతుంది. వీడియో చూసే ముందు ఒకసారి వీడియోని లైక్ చేయండి, కామెంట్ చేయండి, అలాగే షేర్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. డెమో ఎక్సలెంట్ వచ్చింది, ఒకసారి చూడండి. సో ఇప్పుడు వీడియో చూసారు కదా ఫ్రెండ్స్. ఈ వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి. సో ఇప్పుడు వీడియో ఎడిట్ చేద్దాం. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ నుంచి వన్ బై వన్ ఫొటోస్ యాడ్ చేద్దాం ఫ్రెండ్స్. ఇట్లా బీట్ మార్క్ దగ్గర వచ్చి కట్ ఇలా వన్ బై వన్ చిన్న ఫొటోస్, అన్నీ చిన్న ఫొటోస్ ఉంటాయి, చిన్న బిట్ మార్క్స్. వీడియో మాత్రం ఒక లెవెల్లో వస్తుంది ఫ్రెండ్స్. ఇలా వన్ బై వన్ చివరి దాకా యాడ్ చేయండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, ఫొటోస్ లాస్ట్ వరకు యాడ్ చేస్తే ఈ విధంగా వస్తుంది. ఎక్కువ ఉండదు ఈ వీడియో, జస్ట్ 11 సెకండ్ మాత్రమే ఉంటుంది. సో ఇప్పుడు సెక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్ ఫొటోస్ ఉంటాయి. లాస్ట్ ఫోటోని కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఈ ఎఫెక్ట్కి రెండే ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఈ ఒక ఫోటో అండ్ లాస్ట్లో ఒక ఫోటో ఉంటుంది. ఈ లాస్ట్ ఫోటో 2 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటోని చేసుకుందాం. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ యాడ్ చేసి 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, మళ్ళీ ఇక్కడ నుంచి 1 2 3 4 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, 1 2 3 4 వదిలేసి ఇంకో ఫోటో. ఇలా లాస్ట్ వరకు ఇలా యాడ్ చేయండి ఫ్రెండ్స్. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని కాపీ చేసుకొని బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు 3 ఫొటోస్కి, ఈ చిన్న ఫొటోస్ 3 ఫొటోస్కి యాడ్ చేయండి ఫ్రెండ్స్. మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇచ్చి 3 ఫొటోస్. మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇచ్చి 3 ఫొటోస్. ఇటు కూడా సేమ్, ఇక్కడ నుంచి 1 2 3 ఈ 3 ఫొటోస్కి యాడ్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసి 1 2 3 ఇట్లా కంటిన్యూగా చేయండి ఫ్రెండ్స్. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్, సెకండ్ అయింది కదా, ఇప్పుడు 3వ ఫోటో ఉన్నది. దీన్ని కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఒక్కొక్క ఫోటో ఉంటుంది ఫ్రెండ్స్. ఇక్కడ ఈ ఫోటోకి పేస్ట్, మళ్ళీ ఇంకొకటి ఇక్కడ ఈ ఫోటోని పేస్ట్. ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే మిగిలి ఉంటుంది. ఆ ఒక్కొక్క ఫోటోకి యాడ్ చేసుకోండి ఫ్రెండ్స్.
ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది. ఆ ఒక్కొక్క ఫోటోని యాడ్ చేసుకోండి. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. కంప్లీట్ అయింది కదా ఫ్రెండ్స్. ఇప్పుడు కలర్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఈ ఫైన్ అనేది లాంగ్ ప్రెస్ చేసి పట్టుకుంటే ఇలా వస్తుంది. 5 లేయర్స్ కాపీ చేసుకోండి. బ్యాక్ వచ్చి హీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ నుంచి ఇక్కడ పేస్ట్ చేయండి. సో కలర్ ఎఫెక్ట్ కూడా వచ్చేసింది. కంప్లీట్ ఈ వీడియో. సో చూసారు కదా ఫ్రెండ్స్, ఇంతే ఫ్రెండ్స్ ఈ వీడియో. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.